พี่ว่าบ่ได้มีเสื้อผ้ามาเปลี่ยนว่าซั่นกับตาหวัง ก็ไม่ได้ลงไปเอา มันเป็นถุงอันนั้นไม่ได้ให้ลง ธิดาลาวนั่งน้ำตาซึม ยังบ่อยากกลับไทย ยังอยากไปเลาะท่งเลาะท่า ไปหาปลาติดโต่งกับแม่เมย์และกับพ่อเฒ่า แต่ก็ต้องได้จำใจกลับ เพราะว่าหยัง พ่อภูจะมาฮอดไทยมื้อนี้แล้วว่าซั่นเด้ สบายดี เอฟซี แฟนคลับน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล หมดสู่ผู้สู่คน ที่เคารพและนับถือเป็นอย่างสูงหมดทุกๆ ท่าน บ่ว่าจะเป็นพี่น้องฝั่งลาว พี่น้องฝั่งไทย ได้มาพบมาพ้อกันอีกคลิปหนึ่งแล้วท่านผู้ชม ช่วงสายๆ บ่ายๆ ท่านผู้ชมเนาะ อยากจะพาทุกคนไปติดตามเบิ่งน้องธิดาลาวนั่งน้ำตาซึม เกือบว่าน้ำตาตกในพุ้นแหละ อยู่ในรถ ในขณะที่รถกำลังขับผ่านเฮือนซานบ้านช่องบ้านพลยานาง มุ่งหน้าเข้ามาสู่ในตัวเมือง มุ่งหน้าเข้ามาสู่โรงงานน้ำก้อนวารีทิพย์ เพื่อจะมาบอกลาทั้งแม่เตือนและก็พ่อโก้ พ่อแม่ของน้องไอซ์นั่นเอง ก่อนที่จะเดินทางกลับสู่ประเทศไทย แต่ว่าเหตุการณ์เนาะ แนมเบิ่งสีหน้าค่าตา แนมเบิ่งสายตาของธิดาลาวก็น้ำตายิงป้ออยู่ ทั้งยายรุ่นก็สงสารหลานก็ปานนั้น แต่ว่าก็จำเป็นจำใจจะต้องได้กลับ ทีแรกละแม่นน้องธิดาลาวนี่นัดแม่เมย์แล้ว เจอกันอยู่ท่งนาเด้อ สิไปเอาปลาติดโต่งก่อน มื้อคืนนี้ละแม่นน้ำมาแฮง น้ำไหลแฮง แล้วมาบวกใส่กับฝนตกตอนเช้านี่ เฮ็ดให้น้ำขึ้นสูงแถวไฮ่นาตากล้าหั่นน่ะ แล้วก็สิไปยามโต่งเด้ อยู่แถวนั้น คันว่าฝนตก น้ำนองแล้วแม่นยามโต่ง คันอยู่แถวทางภาคเหนือหลวงพระบางขึ้นไปบ่มีโต่ง มีแต่ซ่อนไซ เอาเฮ็ดซ่อนนี่ ตัดไม้ไผ่ ตัดไม้บงมาสานเป็นคือไซแหละ แต่ว่าบ่มีง่าใส่ได๋ เป็นปากใหญ่ๆ แล้วตัวนี้ก็เป็นบั้งคือบั้งข้าวหลามลง ยาวประมาณแมตรหนึ่ง หรือว่าวาหนึ่ง แล้วแต่ขนาดใหญ่น้อย แล้วก็เอาไปใส่บนทางนา เขาเอิ้นว่าทางนา นาแต่ละไฮ่นี่มันจะมีคันนา แล้วคันนาแต่ละคันนี่มันจะมีบักเอาไว้เฮ็ดเป็นทางน้ำไหลลงไปใส่นาไฮ่อยู่ทางลุ่มมันน่ะ เฮาก็เอาซ่อนหั่น เอิ้นว่าซ่อน คล้ายๆ ไซแหละ ไปปะไว้ เป็นไฮ่นา เป็นไฮ่นา แต่ละไฮ่ แต่ละไฮ่นี่มีอันหนึ่งอันหนึ่งไว้ เวลาฝนตกน้ำนองน้ำขึ้นหลาย ปลาก็สิลงมาติดอยู่ในตัวนี้ เฮาก็สิไปยาม ยกขึ้นมาแล้วก็มาถอก มาถอก ถอกแล้วเฮาก็เก็บเอาขี้เหงื่อออก แล้วก็เอาแต่ปลาไว้ แต่ว่าอยู่ทางภาคใต้เขาเจ้าใส่โต่ง ใส่ตะนาง ใส่แสไปหยิบๆ ประเพณีคือกันกับอยู่ทางฝั่งอีสานแหละท่านผู้ชมเอ้ย นัดแม่เมย์เอาไว้แล้ว แต่บาดสุดท้ายรถมาฮับ เขาเจ้าเลยบ่พากันไป ตัดสินใจเดินทางกลับเลย ซึ่งสิทธิ์พีเคกับตาหวังบ่ได้เอาเครื่องมาเปลี่ยน แต่น้องธิดาลาวว่ามันบ่ได้เปียก มันบ่ได้ลุยน้ำ เฮาก็เดินตามคันนาไปนี่ล่ะ มันบ่ได้เปียกแม้แต่น้อยเดียวเลย ว่าซั่น ธิดาลาวก็ซูซี้คัก อยากให้ไป แต่ว่าพ่อภูก็โทรสั่งแล้วต้องได้กลับก่อนตอนเที่ยงเด้อ กลับก่อน 12 โมง เพราะว่าฮอดกรุงเทพฯ แล้วสิเดินทางมาฮอดบ้านมื้อนี้แล้ว ว่าซั่นเด้ เอ้า บัดเนี่ย เหตุการณ์จะเป็นแนวใด ธิดาลาวเป็นตาน่าสงสารบ่ ก็ให้ไปพบกันในคลิปนี้ แล้วจึงมาพ้อกันตามหลัง บ้านบ่นี่ คิดฮอดบ้านบ่นี่ คือโศกคือเศร้า เสียดายจังเลยไม่ได้ไปนา ยาย น้ำแข็งท่วมเต็มเลย เอาเหรอ ใช่ เอา คือว่าฝนบ่แฮง แม่เฒ่าว่า ไม่แฮงได้ยังไง ยายรู้ได้ยังไง ก็แม่เฒ่าเป็นคนพูดว่า เมื่อเช้านี้ฝนเขาก็มาตกตอนลินเช้านี้ เมื่อคืนบ่ตก เมื่อเช้านี้ฝนมันเพิ่งมาตก แต่ว่าน้ำแข็งอะมันมาตั้งแต่เมื่อคืนนี้แล้ว มันเต็มเลย ป้าเฒ่าไม่ได้กางโต่งบ่แฮงนะ เหรอ ใช่ หนูว่าจะไปเอาปลาโต่ง โอ้ย บ่อึดดอกลูก สิทธิ์พี่ว่าบ่ได้มีเสื้อผ้ามาเปลี่ยนว่าซั่นกับตาหวัง ก็ไม่ได้ลงไปเอา มันเป็นโต่งอันนั้นไม่ได้ให้ลง ว่าย่างผ่าฝนนี่แล้ว ตอนเราเดินไป นี่ เดินไปนี่แล้ว ตากฝนไปนี่แล้ว ว่าซั่น เพิ่นย่านเพิ่นเปียกตอนตากฝน โอ้ นี่เด้อค่ะ ศาลาที่ธิดาลาวมาลักบักขามแล้วก็กินอยู่นี่ค่ะ นี่ ต้นมะขามก็อยู่นี่ล่ะ โอ้ย เพิ่นบ่ได้สั่งแม่เมย์วันเท่านี้ สั่งแล้ว สั่งแล้วเหรอ โทรสั่งแล้วลูก ไม่ได้โทร ไม่สั่งไว้แต่เมื่อคืนนี้ สั่งว่าอะไร สั่งเมื่อว่าสิเมือบ้านนี่แล้วมื้อนี้ ไม่ เพิ่นไม่รู้เรื่องเลยจะ อ๋อ เพิ่น บอกว่าหนูจะไปเอาปลาโต่ง ว่าเฮาสิออกไปนาอยู่ เออ แม่เมย์ผิดหวังเลยบัดนี้ เพราะว่าเฮาออกมาเลยบ่ได้ไปนากันค่ะพี่น้อง สิทธิ์พี่ละ เอาโทษสิทธิ์พี่เด้อ สิทธิ์พี่บ่อยากพาไปแหม ว่าจั่งใดสิทธิ์พี่ ก็เดินไปนะ ไม่ได้ขี่รถไปสักที มันจะเปียก มันสำคัญหม่องเดินไปเลยเหรอลูก มันก็มีคันจ่องอยู่นะ ตาสมหวังนี่ว่าบ่มีเสื้อผ้ามาเปลี่ยน ความ มันก็บ่ได้เปียกย้อนเนาะ มันก็บ่ได้ท่วมตรงนั้นเนาะ ได้เข้าผ่าตัด อยากกินปลาต้ม ปลาเบื่อนี่มันมี อ้าว ได้เพิ่มมาแล้วนี่ พ่อให้เสื้อถ่ายหนังหนึ่งตัว สองตัวแล้วแหละ ตัวหนึ่งตัวสีเขียว สีเขียว สีเขียว แล้วยายสีสุดท้าย นี่ นี่ตัวหนึ่ง ตัวสีเขียวๆ น่ะ เห็นบ่ ได้กลับบ้านทั้งที ได้มานอนกับแม่คืนหนึ่งแล้ว ก็ยังบ่ทันจุใจ อยากอยู่กับแม่ อยากอยู่กับพ่อเฒ่าแม่เฒ่าตื่ม แต่ว่ามันก็จำเป็นเด้ท่านผู้ชม ก็ฝึกฝนหล่อหลอมให้น้องเข้มแข็งเอาไว้ บ่แม่นว่าเห็นแนวนี้แล้วหลายคนสิมาโจมตี จะมาเกาะกระแสดราม่า ให้มันเกิดกระแสดราม่าว่าบ่สงสารหลาน บ่ฮักหลาน บังคับจิตใจหลาน พาหลานกลับก่อน นู่นนี่นั่น อย่าสู่ให้มันเกิดประเด็นดราม่าเด้อ พวกเจ้าลองคิดอีกในรูปแบบหนึ่ง น้องคิดฮอดพ่อฮอดแม่อยู่ ได้มาอยู่นำกันคืนหนึ่งแล้วเนาะ คันว่าตามใจหลานตื่ม หลานก็บ่มีวันที่จะก้าวไปข้างหน้าได้ ยามใดก็ตามใจหลาน หลานอยากเฮ็ดหยังก็ตามใจหลาน ต้องมีการบอก การสอน การหัด การแอบ ให้จิตใจเข้มแข็งขึ้นแน่ เพราะว่าจั่งใดน้องก็ต้องไปใช้ชีวิตอยู่ฝั่งไทยแล้ว ในเมื่อน้องจะไปใช้ชีวิตอยู่ฝั่งไทย น้องต้องเข้มแข็งกว่านี้ เพราะว่าอยู่ทางฝั่งไทยนี่แม่นอยู่เมืองเจริญ มีหลายสิ่งหลายอย่าง แต่มันก็แฝงมาด้วยการแข่งขันที่สูง ถ้าเจ้าอ่อนแอ เจ้าบ่มีความตั้งใจ เจ้าก็แพ้ไป เพราะว่าคนอื่นคนใหม่เกิดขึ้นมามื้อหนึ่งส่ำเป็นดอกเห็ดว่าผุดขึ้นมาน่ะ เพราะฉะนั้นแล้วก็ การที่เขาเจ้าบ่ให้น้องธิดาลาวไปนา มันก็มีเหตุผลเด้ท่านผู้ชม เหตุผลเนาะ อันที่หนึ่งก็พ่อภูมาแล้ว อันที่สองมาก็ตาวังกับสิทธิ์พีเคก็บ่มีเครื่องเปลี่ยน คันถ้าว่าไปนาไปเสียอยู่นานี่ ชั่วโมง 2 ชั่วโมงพุ้นแหละ อย่างต่ำ 2 ชั่วโมงพุ้นแหละ เฮ็ดให้การเดินทางก็ล่าช้า สั่วสิไปฮอดสารคามมันก็สิเดิกสิดื่น คันถ้าว่าออกตั้งแต่ตอนนี้ไป ไปฮอดสารคามนี่ก็สิประมาณ 3-4 โมง คันสุดค่ำก็ 5-6 โมงก็บ่ทันค่ำ แนวนั้นได๋ท่านผู้ชมเอ้ย ก็สิไปเจอเหมาะเจาะกับพ่อภูแม่เพิ่ง ลงจากกรุงเทพฯมาพอดี ก็สิได้กินข้าวฮ่วมแลงกัน คันถ้าว่าไปนาก่อนนี่ โอ้ย ใช้เสียเวลาอีก 2-3 ชั่วโมง จนฮอด 11-12 โมงจึงสิได้เดินทาง สั่วว่าสิฮอดสารคามพุ้น มันก็สิค่ำสิมืดเด้ท่านผู้ชมเนาะ เอ้า อันนี้ก็เข้าใจ ให้เข้าใจ เอฟซี แฟนคลับก็ได้ แต่ว่าก็ยังอดสงสารบ่ได้ ลิงน้อย ลิงน้อยเอ้ย ลิงน้อยเนาะ ไปฮอดทั้งอันน่ะ โรงงานน้ำก้อน เพิ่นก็ยังไปจ่มอยู่ เสียดายเสียใจ บ่ได้กินปลาติดโต่ง บ่ได้กินปลาเข้าโต่ง ว่าซั่นเด้ท่านผู้ชมเอ้ย จั่งใดก็อย่าส่งกำลังแฮงใจให้ธิดาลาวเด้อท่านผู้ชม โดยการกดไลค์ กดแชร์ ผู้ละหนึ่งไลค์ หนึ่งแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ก็เอาไว้พ้อกันใหม่ในคลิปหน้า เดินทางไปฮอดพุ้นแล้วจะเป็นแนวใด จะนำเสนออีกครั้งหนึ่ง ลาก่อน สบายดี